중학교 레벨 넘버 원입니다, 이 선수가. 쎄하다, 큰일 났다. 초구부터 빠른 공 던집니다. 다시 빠른 공입니다. 최강야구에서 최고의 속이 나왔습니다. 헛스윙! 삼진아웃! 치기 힘들어! 뚫어내지 못합니다. 헛스윙! 삼진아웃! 몬스터즈는 현접자에서 단 하나의 안타도 없습니다. 스피드가 다가 아니야, 보여줘. 우리도 에이스야. 유희관이 승부를 위해서 갑니다. 내림 변하고 우주랑 80kg 차이야. 눈에는 보이지만 칠 수 없는 공. 그림에 미한 1관이었습니다. 뜨거울 것으로 예상되는 오늘 날씨만큼이나 뜨거운 경기가 여러분을 기다리고 있습니다.